కార్తీక మాసం సందర్భంగా శ్రీ లక్ష్మీ నరసింహస్వామి వారి దర్శనానికి పోటెత్తిన భక్తులు. జగిత్యాల జిల్లా ధర్మపురి క్షేత్రంలో భక్తుల సందడి నెలకొంది. శనివారం ఉదయం స్వామివారికి క్షీరాభిషేకం నిర్వహించారు అర్చకులు. అనంతరం స్వామివారిని పూలతో అలంకరించి హారతి, మంత్రపుష్పం, తీర్థ ప్రసాద వితరణ గావించారు. వేకువజామున సుదూర ప్రాంతాల నుండి తరలి వచ్చిన భక్తులు పవిత్ర గోదావరి నదిలో పుణ్యస్నానాలు ఆచరించారు. కార్తీక మాసం పురస్కరించుకుని మహిళలు గోదావరి మాతకు ప్రత్యేక పూజలు నిర్వహించి కార్తీక దీపాలను వెలిగించి గోదావరిలో వదిలారు. అనంతరం భక్తులు శ్రీ లక్ష్మీ నరసింహస్వామి వారి ఆలయంతో పాటు శ్రీ వెంకటేశ్వర స్వామి, శ్రీ ఉగ్ర నరసింహస్వామి వార్ల ఆలయంలో దర్శించుకొని మొక్కులు చెల్లించుకున్నారు. కార్తీక మాసం కావడంతో ఆలయ ప్రాంగణంలోని ఉసిరిక చెట్టు వద్ద మహిళలు, భక్తులు ప్రదక్షిణలు చేసి కార్తీక దీపాలు వెలిగించారు. ఆలయ ప్రాంగణం గోవింద నామాలతో మారుమ్రోగింది.